హలో అండి అందరికీ. సో ఇదండి మా అమ్మాయికి నేను దగ్గరుండి పని నేర్పిస్తున్నా. పని అంటే ఏం పనో కాదు, చపాతీ చేయడం. ఇదిగోండి, ఇది చూడగానే చపాతీ చేస్తుంది. ఇదండి, ఈ షీట్ వేసుకొని, ఈ షీట్ తెచ్చినప్పటి నుంచి కొంచెం ఈజీ అయిపోయింది. లేకపోతే కింద కూర్చొని రొట్టెల పీట మీద అలా చేసేవాళ్ళం. దీనివల్ల మాకు చాలా అంటే చాలా బెనిఫిట్ అయింది. అవునా కదా? బాగుంది. మీషోలో ఉంది ఇది. కావాల్సిన మీరు ఎవరైనా కొనుక్కోండి. 150 రూపాయలే, కానీ 200 లోపు, కానీ చాలా బెనిఫిట్స్ ఉన్నాయి దీంతో. నాకైతే బాగా నచ్చింది. దీని మీద చేసుకొని దీన్ని పక్కన వేసుకోవచ్చు. మీకు చపాతీ సైజ్ కూడా అన్నీ నేను ఒకటి చెప్తాను, ఒకటి చెప్తున్నా. మా అమ్మాయికి నేను దగ్గరుండి చపాతీ నేర్పిస్తున్నాను ఎలా చేయాలా అని. సో ఇదండి, అందరికీ గుడ్ నైట్. మీరు అందరు కూడా చపాతీ తినండి, బాగుంటుంది.